আজকে আমরা দেখমু যে গুগল ফর্ম কিলা ক্রিয়েট করেন, আমরা অনেকে পারি না। তো আজকে আমরা দেখমু একটা, কারণ অনেক সময় অনেক ইনফরমেশন কালেক্ট করার লাগি আমরা এই জিনিসটা ক্রিয়েট করি। তো ক্রিয়েট করি আমরা কিলা লিঙ্কটা তৈরি করমু, ওই জিনিসটা আজকে আমরা দেখমু। তো আমরা এই লিঙ্ক গুগল ফর্মটা যদি আমরা ক্রিয়েট করতাম চাই, তে আমরা ফার্স্টে কিতা করতে হইব? একটা ক্রোম ওপেন করতে হইব, বুঝছেন নি কিতা? ওপেন করার পরে দেখবা আপনারা ওই যে একটা dot dot Google apps একটা আছে না নি, ওই জায়গাত আমরা কিতা দিমু? সবাই ক্লিক দিমু। ক্লিক করার পরে ওই দোকান অনো আমরা অপশনটা পাইমু Google form. Google ফর্মর অপশন আছে নি? ওই জায়গাত কিন্তু অপশনটা আছে। তা আমরা কিতা দিলাম? ওই জায়গাত কিতা দিলাম? ক্লিক দিলাম। ওকে, করার পরে আমরা next class, next কিতা করা লাগবো? আমরা যে নতুন একটা, এগুলা কিন্তু পুরানা, আগর ক্রিয়েট করা, আমরা কিন্তু আগে গেলে কিন্তু নষ্ট হয়ে যাব। আবার দেখাই, ও যে থ্রি ডট অনো যাইবা, যাওয়ার পরে একবারে নিচে গিয়া বা কেউর আছে উপরে থাকবো, কেউর আছে নিচে থাকবো, গিয়া আমরা ও জায়গায় যাইমু, গুগল ফর্ম। এখন ও দোকান ইনো কিন্তু আগর ক্রিয়েট করা আছে, আমরা কিতা করতে হইব? নতুন করে একটা ক্রিয়েট করতে হইব, ঠিক না নি? তো ও দোকানে একটা প্লাস চিহ্ন আছে, দেখরা নি? তা আমরা ইনো অনেকর অনো প্লাস চিহ্ন থাকবো, অনেকের ও জায়গাত থাকবো, ও জায়গাত প্লাস দিলে হয়ে যাইব। তো এই কম্পিউটারও এই জায়গাত আছে, সেহেতু আমরা একবারে নিচ থেকে নিব, প্লাস চিহ্ন নিব। নেওয়ার পরেও দোকান আমার একটা মোটামুটি ফর্ম আওয়া শুরু হয়ে গেছে। বিষয় বুঝছেন নি কিতা? এই জায়গাত আমার ফার্স্টে কিতা দিতে হইব? একটা নাম দিতে হইব। আপনি মনে করুক্কা যে কোনো ফর্ম স্টুডেন্ট একটা ফিল আপ করতে চাইরা বা ইনো তো একটা শিরোনাম দেওয়া লাগবে না নি? মনে করুক্কা আপনি একটা টি শার্ট কেনা, টি শার্ট নি কিতা হইতাম, আপনি কিতা, আচ্ছা, মনে করুক্কা আপনি এখন ভর্তি নিতা স্টুডেন্ট বা আপনি স্টুডেন্টর ইনফরমেশন গুলা কালেক্ট করতা, তখন আপনি ইনো একটা শিরোনাম দিতে হইব না নি? তো আমরা দিতাম পারি স্টুডেন্ট information form. আচ্ছা, IN হইব, M হয়ে গেছে, ফর্ম দিলাম। দেওয়ার পরে এই জায়গা দিতে হইব না নি, মানে আপনি একটু মানে বর্ণনা করে দিতে হইব যে আসলে আপনি কিতা চাইরা। তে আপনি দিতে পারেন, প্লিজ কেয়ারফুলি carefully fill up your full information. দিলাম। দেওয়ার পরে আপনি চাইরা যে না, ইনো আমি একটা কালার দিতাম বা আমি একটা পিকচার দিতাম ও জায়গাত, বুঝছেন নি কিতা? ও জায়গাত আমার একটা পিকচার থাকতো, তখন আমি কিতা ক্লিক করমু? ও দুকা ইনো উপরে একটা অপশন আছে, দেখইন, থিম কাস্টমাইজেশন, ইনো বাংলা আছে, বাট ইনো লেখা থাকবো থিম কাস্টমাইজেশন। আমরা ইটা ক্লিক করমু। ক্লিক করার পরে ও দুকা ই জায়গাত আছে আমার ছবি আছে, ও দুকা ছবি চয়েস করুন। আমরা ওই জায়গাত কিতা দিলাম? ক্লিক দিলাম। দেওয়ার পরেও দুকা আপনি চাইলে অন দিকে ইচ্ছা মতো নিতে পারবা, অথবা আপনারা আপলোড দিকে নিতে পারবা যদি নিজে আগে বানাইয়া রাখইন। তা আমরা থিম দিকে নেই, থিমও ক্লিক করলাম, ক্লিক করে ও দুকা ইনো আপনি এখন যে কোনো একটা নেই। আমি কোনটা নিতাম? আমি নেই কি, এটা নেই, নিলাম। নেওয়ার পরে আপনি কিতা ইনো লেখা, বাট ইয়ত কিন্তু অন্য অপশন থাকবো, ইগু কিন্তু বাংলাত দেখার ওগুর লাগি। আমার লাগবো ইনসার্ট লেখা থাকবো, তখন আমি কিতা দিলাম? ইনসার্টও ক্লিক দিলাম। এখন ওই দৌকা আমার আইব, আইছে নি? দেখরা নি? দেখতে সুন্দর লাগের না? এখন চাইলাম যে আমি একটা অন্য কালার দিই, কালারটা চেঞ্জ করে। আপনারা ওই জায়গা চাইলে কালারটাও চাইলে কিতা করতে পারবা? চেঞ্জ করতে পারবা। বিষয় বুঝছেন নি কিতা? এখন অতটুকু পর্যন্ত তো আপনারা বুঝছেন। আচ্ছা, এগু বাংলাত আইছে, আমার ইংরেজিত করলে বেস্ট হইব, না নি? আচ্ছা, এখন আমরা ওই দুকা, এখন আমরা ইনফরমেশনগুলা দিতাম। তো ইনফরমেশনগুলা দিতে অইলে কিতা করতে অইবো? ওই এগু ইংরেজি অর না, একটু ঝামেলা করে এটা। করলে অন্য ভার্সনও দেখাইতে অইবো, অন্যটার দেখাইলে আমি বেটার অইবো। এটার দেখাইলে সেম জায়গাত আবার যাইবো। ও তো ইনো আবার প্লাস চিহ্ন আছে, এটাত আমরা যাইবো। তাড়াতাড়ি লিখিলি, ও জায়গায় কপি পেস্ট করি আনিলি। আমরা ডিসক্রিপশনটা কিতা দিছিলাম? ও মোটামুটি শেষ। আর এই জায়গাত আমরা একটা ইমেজ দিছিলাম, ওই দেখইন ইনো আছে কাস্টমাইজ থিম, আবার অনো দেখাইলাই, অন থাকি চয়েস করি আপনারা যে কোনো একটা নিলাগি। আমি এখন এটা নেই কি, নিয়া আমি ইনসার্টও দিলাইলাম। দেখইন এখন আইছে, দেখরা নি, আইছে নি? ও দুকা আইছে। এখন আমি ইনো চাইলাম এটার কালার চেঞ্জ করতাম, ওগুলা কালার চেঞ্জ করতাম, তখন আমি ওগুলা দিয়াও কালারটা চাইলে কিতা করতাম পারমু, চেঞ্জ করতাম পারমু। বিষয় বুঝছইন নি কিতা? এখন আমি আইমু আমার মেইন কাজো। এখন আমার কোন কোন ইনফরমেশনগুলা দরকার, এখন আমি ও জিনিসগুলা দিমু। এখন ও দুকা ইনো আছে, আর ও জায়গাত আমরা এখন কোয়েকশনটা লেখমু। এখন আমার লেখবো, দিতে অইবো কিতা? Name, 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 name দিলা, হ্যাঁ। নেম দেওয়ার পরে এটা আপনি শর্ট আনসার দিতা নি না এগু অবজেক্টিভর মতো দিতা, কোনটা দিতা? মাল্টিপল চয়েস দিতা নি, এগু শর্ট আনসার অইতো, কউক্কা। এগু তো 100% শর্ট আনসার অইতো। তে আমরা কোনটা সিলেক্ট করমু? শর্ট আনসার, ও দুকা উপরে দেওয়া আছে শর্ট আনসার, দেখরা নি? আমি যখন এটা সিলেক্ট করছি তখন ও দুকা অটোমেটিক ও দুকা আইছে শর্ট আনসার, দেখরা নি? এখন আপনি মনে করইন, এখন আমরা দেখছইন নি, গুগল ফর্মও দেখছইন নি, কিছু ইনফরমেশন যতবিল আপনি ফিল আপ করছইন না, অতবিল পর্যন্ত এগু সাবমিট অয় না। ইগু কিতার লাগি অয় না? ও দুকা আমি যখন ই অপশনটা ওপেন করিলাইমু না নি, তখন এখন আমি ই অপশন যদি ফিল আপ না করি যদি সাবমিট দেই, তে এগু জীবনে সাবমিট অইতো না। তো আপনারা যে ইনফরমেশনগুলা আপনারার 100% দরকার, এগুলা আপনারা রিকোয়ার্ড কিতা রাখবা, অন রাখি দিবা। বিষয় বুঝছইন নি কিতা? 100% অন রাখি দিবা। রাখার পরে এখন আমরা ইটার কাজ শেষ, তো এখন আমরা আরোকটাত যাই। এখন আমরা প্লাসও ক্লিক করি। এখন ইনো দেই ক্লাস রোল নম্বর। আমি তো মনে করি একটা স্টুডেন্টর ইনফরমেশন নেওয়ার লাগি আমি দিলাম, তো আমি ইনো দেই class information, class role দেই। তার এখন আমার ক্লাস রোল লাগবো, তখন তো আমি আইডেন্টিফাই বুঝতাম পারমু যে তার রোল কত বা হে কোন ক্লাসর। ওকে, না, ফার্স্টে দিমু তার ক্লাস, হে কোন ক্লাস দিলাম। এখন ই জায়গা তো আমার কিতা short answer, 100% short answer অইব। এটাও কিন্তু আমার যদি আপনি মনে করেন রিকোয়ার্ড, তে আপনি 100% রিকোয়ার্ড দিবা। রিকোয়ার্ডটা অইছে আমরা দেখছইন নি গুগল ফর্মও কিছু ইনফরমেশন আছে, এগুলা 100% আপনার লাগবো। এগুলা যদি ক্লায়েন্ট মানষে যদি স্কিপ করি যায়গি, তখন আমি বিপদো পড়ি যাইমু। তো আমি যখন ই অপশনটা যখন আমি অফ রাখি দিব, অনো অফ রাখবো না নি, তখন ই জিনিসটা যতবিল পর্যন্ত হে পূরণ করছে না, তো ততক্ষণ পর্যন্ত কিতা অইব? ই ফর্মটা সাবমিট অইতো না। বিষয় বুঝছইন নি কিতা? ওগুর লাগি ই আপনার যে ইনফরমেশনগুলা 100% দরকার, ই ইনফরমেশনগুলা আপনারা কিতা করবা, 100% অন রাখবা, ফিল আপ করতে বাধ্য। এখন আমি আরেকটা অপশন দরকার আমার। এখন অইছে গিয়া ফার্স্টে দিলাম তার নেম, তারপরে ক্লাস, তারপরে এখন দেই তার ক্লাস রোল। এটাও কিন্তু আমার 100% এই ইনফরমেশনটা আমার লাগবো। এটাও আমার শর্ট আনসার, এগু আমার অপশন তো দিয়া লাভ নাই, এটা আমার অইব শর্ট আনসার। ওকে, দিয়া আমি রিকোয়ার্ড দিলাম। ওকে, রোল বানানো অইছে না। এখন অইছে গিয়া, এখন ওদিকে আমি প্লাস চিহ্ন দিয়া আরেকটা আনি। এখন অইছে গিয়া your subject choice. এখন মনে করুক্কা আপনার, এখন আপনি এমন একটা ফর্ম ক্রিয়েট করিয়া জানতে চাইরা যে আপনার আসলে ইংলিশ ইম্পর্টেন্ট, মানে আপনার সাবজেক্টর মধ্যে which subject your favourite, Bangla, ইংলিশ, অঙ্ক। তো ই জিনিসগুলা আমরা মানে মাল্টিপল চয়েস কিলা দিতাম আপনারা দেখইন, এটা আমি শর্ট রাখি। এখন আপনি অনো কোয়েকশন দিলা, Which subject you choose? আমি question mark দিই, কোয়েশ্চেন মার্ক কই? আচ্ছা, দেওয়ার পরে এখন ইটাত কিতা আমার শর্ট আনসার দিলে অইবো নি? ইটাত আমার নৈর্ব্যক্তিকর মতো দেই যে আমি ইনো তিনটা অপশন দিমু, হে যে কোনো একটা সিলেক্ট করতো। তো ই জিনিসটা দিতে অইলে আমার কিতা করতে অইবো? অউ দেখউক্কা আমি শর্ট আনসারর জাগাত আমি ক্লিক করমু, ক্লিক করি অউ দেখউক্কা আমি কিতা দিতে অইবো? Multiple choice click করলাম, করার পরে অউ দেখউক্কা অপশন 1 আইছে। এখন ঠিক অপশন 1-র ঠিক অউ জাগাত একটা ক্লিক করমু। এখন আমি লিখি ইংলিশ, ইংলিশ দিলাম। দেওয়ার পরে আপনারা অ্যাড আদারও মারবা না, আপনারা ঠিক অউ জাগাত ক্লিক করবা। ক্লিক করি এখন ইনো দিবা বাংলা, আবার দিবা অউ জাগাত দিবা কিতা? ম্যাথ। বুঝছইন নি কিতা? এখন ইগু যদি আপনার যদি মনে করেন যে না, ইগু আমার অত ইম্পর্টেন্ট না, তো আপনি ইগু অনও রাখতে পারেন, অফও রাখতে পারেন। যদি মনে করেন যে ইটা পেছন দিলেও অইবো, না দিলেও অইবো, আপনি ইগু অফ করি রাখতে পারেন, কোনো সমস্যা নাই। এখন আপনি আবার আরোকটা ইনফরমেশন দরকার, প্লাস দিলা, দেওয়ার পরে এখন আপনার কিতা ইনফরমেশন দরকার, কউক্কা। ইয়র কিতা দিতে পারেন, your favourite হবি কিতা দিন। জাস্ট আমি এমনে দেখাইরাম, আর কিচ্ছু না। না, your email address দেই। ইমেইল। Email address. ইটা কিতা আমার শর্ট আনসার নানি, পারফেক্ট অইবো নানি? তে আমি 100% শর্ট আনসারটা অটোমেটিক সিলেক্ট রাখি দিলাম। ই জিনিসটা যদি আপনার রিকোয়ারমেন্ট অয়, আপনি 100% কিতা করবা, ক্লিক করবা। এখন লাস্ট আর একটা অ্যাড করি। এখন ইনো প্লাস দিয়া এখন দেই আমার ইয়র হবি, ইনো আর একটা অপশন দেখাই, ইয়র বুঝলা না, ইবে ঝামেলা করে, একটা লেখলে আর একটা উঠে। হবি। একটা লেখলে আর একটা লেখে, বুঝলাম না। এখন your favourite হবি দিয়া, এখন আপনি চাইরা যে না, ইগু হে একটু ডিটেইলস কিছু লেখুক, মানে আমি শর্ট আনসার না দিয়া হে একটু ডিটেইলস যেন কিছু লেখতে পারে, তার ফেভারিট হবি সম্পর্কে যেন লেখি, about your favourite হবি লেখি, write about your favourite hobby। এখন কউক্কা চাইন, ইটাত কিতা আমার শর্ট আনসার দিলে অইবো নি? ইউ কিতা দিতে অইবো, আমার একটা প্যারাগ্রাফর মতো দিতে অইবো। তখন অউ দেখউক্কা আমি ই জাগাত আমার মনে করেন short answer select করি থাকে, তে আমি অউ জাগাত কিতা দিমু? প্যারাগ্রাফ। তো অউ দেখউক্কা আমি যখন প্যারাগ্রাফটা দিছি, তখন অউ দেখউক্কা হে এখন ইচ্ছা মতো ই জাগাত লেখতে পারবো। এখন মনে করেন ইটাও আমার ইম্পর্টেন্ট, তখন আমি ইটা কিতা করি লইমু? আমি অন রাখি দিমু। যদি মনে করেন ইম্পর্টেন্ট না, তখন আমি ইগু না দিলেও অইবো। মনে করেন এখন আমি অউ ইনফরমেশনগুলা আমার লাগবো, এখন আমি দেখইন ইটা আমি ক্রিয়েট করতাম কিলা বা মানষর কাছে সেন্ড কিলা করতাম। দেখইন আমার অউ দেখউক্কা একটা যে সেন্ড অপশন আছে না, আমি অনো ক্লিক করমু। ক্লিক করার পরে আমার তো ইগু একটা লিংক বানাইতে অইবো না নি? আপনি চাইলে ইমেইলর মধ্যে যদি দেইন, তে ইমেইল অনো দিতে পারবা। এখন আমার বেশিরভাগ আমরা লিংক দরকার, আমরা কিন্তু লিংক পেস্ট করি। তে অউ দেখউক্কা একটা লিংক অপশন আছে, আপনি অনো কিতা link option click দিলা, দেওয়ার পরে এখন ইগু তো অনেক বড় লিংক অইগেছে না নি, আমার ইগু কিতা করতে অইবো? লিংকটা শর্ট করতে অইবো। তখন আমি অউ দেখউক্কা ইটাত ক্লিক করলাম, শর্টেন ইউআরএল দেওয়ার পরে আমি দেই কপি দেই, দেখছইন নি? শর্ট দেওয়ার লগে অটোমেটিক ছোট অইগেছে, আমি এখন দিলাইলাম কপি, দেখরা নি? এখন আপনার কাছে আমি দেই, দেখইন আপনারা পাইন নি? যদি পাইন তে মোটামুটি আমার কাজ শেষ। হ্যাঁ? ইগু অলা থাকউক, আপনে অউ দেখউক্কা collect email address, email address আপনার লাগবো নি? তাইলে আপনে রাখতে পারইন। ভেরিফাইড, যেগুলা ভেরিফাইড এগুলা অইবো। তো এগুলা যেলা আছে অলা রাখি দিবা, সমস্যা নাই। এখন আমি ইয়ত দিলাই, কিতা, কুনটা দিতাম কইছিলাম? হোয়াটসঅ্যাপো। দেখি আপনার দেখি, এই যে আমি গ্রুপো দিই, দেখি কেউ সাবমিট করইন নি, যারা আইছইন না, তারা দেখি করইন নি। Control V। দেখউক্কা আপনারা পাইছইন নি, যদি পাইলাইন তে আমার কাজ শেষ, আমি ভিডিওটা বন্ধ করিলিমু। ওপেন করইন, দেখইন ঠিক আছে নি। আচ্ছা, আমি একবার ওপেন করি, আপনারা কেনে করইন? দেখইন, এখন আপনারাও দেখউক্কা ইনফরমেশন গুলা দিয়াও খালি সাবমিটও দিলাইবা, জমা দিন, শেষ আপনারার কাজ, দেখরা নি? মানে ইলা আপনারা পারবা নি? মনে করইন আপনার, মনে করউক্কা কুনু একটা, আপনে কুনু অ্যাড, আপনে মনে করইন কিতা, আপনার প্রতিষ্ঠানর কুনু ইনফরমেশন গুলা মানষর কাছ থাকি কালেক্ট করতে চাইরা, আসলে মানষে আপনার ইনফরমেশন সম্পর্কে, আপনার কোম্পানি সম্পর্কে কিতা জানে, বিষয় বুঝছইন নি? অথবা আপনে মনে করউক্কা একজন ট্রেনার, এখন আপনার সব স্টুডেন্টর ইনফরমেশন দরকার, এখন একজন একজন লেখার চেয়ে আপনে যদি অলা সব আপনার যে ইনফরমেশন গুলা দরকার, ওরকম ইনফরমেশন যদি দিলাইন, একটা একটা দিয়া যদি স্টুডেন্টরে দিলাইন, তে স্টুডেন্টে কিতা করবো, সব জাস্ট সাবমিট করি, ফিল আপ করি আপনারে সাবমিট করি লইবো। তখন আপনে একতালে সব ইনফরমেশন গুলা কিতা করি লইবা, পাই লইবা। বিষয় বুঝছইন নি কিতা? তে এগু এখন আপনারা কইন পারবা নি? পারলে কোনগুলা? আচ্ছা, তে দেখইন, অউ দেখউক্কা, আমি যখন, অউ দেখউক্কা, আমি যখন শর্ট আনসারো গেলাম, এখন আমার কোনটা দরকার? File upload. আমি যদি চাই কুনু ফাইল আপলোড দিতাম, তখন অউ দেখউক্কা আমি ওটা সিলেক্ট রাখি দিমু। তখন আমি কিতা করতে পারমু ইনো? কউক্কা চাইন, তখন আমি ইমেজ গুলা আপলোড দিতাম পারমু। বিষয় বুঝছইন নি কিতা? আমি চাইলে কুনু ইমেজ গুলা আপলোড দিতাম পারমু। ফাইল সাইজ, অউ দেখউক্কা number of size, অউ দেখউক্কা ইমেজ, আমরা অউ দেখউক্কা পিকচার দেই না নি, আমরা অউ দেখউক্কা, আমরা যে পাসপোর্ট সাইজ অনেক সময় দেখছইন না নি পিকচার গুলা, তখন অউ দেখউক্কা আপনে ফাইল আপলোডটা সিলেক্ট করবা। এখন আপনে আরোকটা দেখইন drop down, drop down দেখইন অপশন কিলা আইছে। আপনে আপনার মতো লেখলা, ইচ্ছা মতো লেখলা, বুঝছইন নি কিতা? আপনার যত রকম পয়েন্ট আছে আপনে ইচ্ছা মতো লেখলা, বিষয় বুঝছইন নি কিতা? অয়, অয়। মানে ইনো আপনে আপনার মতো ইচ্ছা মতো পয়েন্ট, আমি তো আগে তিনটা সিলেক্ট করি দিলাইছি, বাট ইনো কিতা করবা, আপনে ইচ্ছা মতো লেখতে পারবা, বুঝছইন নি কিতা? মানে ইচ্ছা মতো আপনে পয়েন্ট আকারে লেখতে পারবা। মনে করউক্কা বাংলাদেশ সম্পর্কে লেখো, এখন আপনে চাইরা 1000 পয়েন্ট দিতা, ইনো দেইন একটা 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 করি পয়েন্ট দেইন, আপনারে ই চান্সটা দিয়া দিলাম। ড্রপ ডাউনটা এগু আসলে আপনার প্রোডাক্টর উপরে বা আপনার নিচর উপরে নির্ভর করে। আপনে যদি চাইন যে না, তুমি আমারে বাংলাদেশ সম্পর্কে কিচ্ছু লিখিয়া দেও, এখন আপনার কাছে মানে 1000টা পয়েন্ট আছে, এখন আপনে তিনটা পয়েন্ট আপনার যদি সিলেক্ট করি দিলে অইবো নি? অইতো না। বা আমি কই যে তুমি তুমার আইডিয়া গুলা পয়েন্ট আকারে শেয়ার করো, কারণ আমি যদি আপনারে 10টা পয়েন্ট দিয়া দিলাই, তে আপনেও 10টার ভিতরে থাকি যাইবা। বাট আমি যদি ড্রপ ডাউনটা সিলেক্ট রাখি, তে কিতা অইবো, আপনে আপনার আইডিয়াটা ইচ্ছা মতো ইনো সিলেক্ট করতে পারইন। এগু নির্ভর করবো আপনার নিচর উপরে, আপনে আসলে কুন জিনিসটা চাইরা, বা আপনে কিলা লেখতে চাইরা। ইচ্ছা মতো পারবো, তো হে তার ইচ্ছা মতো পারবো, বুঝছইন নি কিতা? বা আপনে চাইরা ইনো হিউজ পয়েন্ট রাখতা, বুঝছইন নি কিতা? টিক চিহ্ন, টিক চিহ্ন। জাস্ট আপনে দিলা right, your answer is right, দিয়া আপনে অলা কালেক্ট দিলাইলা। বিষয় বুঝছইন নি কিতা? আচ্ছা দেখইন, ড্রপ ডাউনর, অউ যে আমি স্যারে একটা কোয়েশ্চেন করছিলা না নি কিতা? Drop down, drop ডাউনর ইগু অইছে গিয়া আপনে অতিরিক্ত অ্যাড করতে পারবা, হে কিচ্ছু করতে পারতো না। আপনে মানে অতিরিক্ত মাল্টিপল যেগু, মাল্টিপল অইছে আনি ইগু অতিরিক্ত অ্যাড করতে পারবা। অউ দেখউক্কা আপনি ড্রপ ডাউনো যেগু, ইগু আমার কইতে একটু ভুল অইছে। ইগু অইছে আপনি অতিরিক্ত জিনিস অ্যাড করি রাখতে পারবা, মানে অধিক অধিক জিনিসগুলা অ্যাড করতে রাখতে পারবেন। অউ দেখউক্কা আমি যখন ইগু সাবমিট করি দিলাইছি, দেওয়ার পরে অউ দেখউক্কা, ই জাগাত আয় অউ দেখউক্কা, নেম দেওয়ার পরে অউ দেখউক্কা, বুঝছেন নি কিতা? একের অধিক আর কি, অতিরিক্ত বিষয়, বুঝছেন নি কিতা? এখন হয়, রাখতে পারবা। এখন অনেকে আছে যে, "স্যার, আমি ইগুলা, আমি যে ফিল আপ করি দিছি, ইগুলা আমি কালেক্ট করমু কিলা?" অনেকের কোয়েকশন নানি। অউ দেখউক্কা ইনো কোয়েকশনর পরে অউ দেখউক্কা ইনো আছে রেসপন্স। কারণ আপনি যখন রেসপন্স ক্লিক করবা, তখন ইনো দেখাইবো কতজনে ইনো লিঙ্কটা সাবমিট করছে। অউ জাগাত আপনি সব ইনফরমেশনগুলা পাইবা। বিষয় বুঝছেন নি কিতা? অউ জাগাত অউ দেখউক্কা কোয়েকশন অনো রেসপন্স, ইনো দেখাইবো যে কয়জনে আসলে আপনারটা রেসপন্স করছে। এগু শিটও আপনি ইয়ে করতে পারবা সব ইনফরমেশনগুলা। ভিডিওটা কাটিলাই। তে বুঝছেন নি কিতা?